รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 16 นาฬิกา หลังข่าว ถึง 17 นาฬิกา สวท.ลำปาง FM 97 เมกะเฮิรตซ์ ทุกวันมีแต่ความสุขสันต์ รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 16 นาฬิกา หลังข่าว ถึง 17 นาฬิกา สวท.ลำปาง FM 97 เมกะเฮิรตซ์ ทุกวันมีแต่ความสุขสันต์ เที่ยวไปตามตะวัน บุกบั่นไปตามลม สนุกสุขสม หัวใจหงายคว่ำ ชีพที่ยาวนาน หรือสั้นแค่เพียงคำ เอาตูดแช่น้ำ แล้วเดินต่อไป เพื่อเสาะหา นภาคุ้มครอบ สายลมคงรอบไว้ สายใจไหลลู่สู่สวรรค์ เที่ยงก็กินทัน บ่นมันไปใหญ่ ค่ำที่ไหนก็นอนที่นั้น มัน ก็ลืมต๋าขึ้นมาดูตะวัน ว่าโลกสร้างสรรค์สวยงามให้เรา บอกให้รู้ ให้ดูความจริง ทิ้งคืนเพื่อสู่เช้า ให้เราทิ้งเศร้าสู่สดใส โลกไม่มายา จะบ้าก็ในเมือง เรียกรุ่งเรืองก็คงจะไม่ โลกในความจริง คือสิ่งอยู่ในใจ นั่นแหละใสวัดความรุ่งเรือง มีเพคา นภาตระหง่าน สายธารที่ผ่านเมือง สายลมนองเนืองสู่เขา เที่ยวตามใจปอง ท่องตามทางมี สุขอย่างนี้แล้วมีใดเท่า มั่นในความจริง แต่ยิ่งในตัวเรา มีเพื่อนเป็นภูเขา แล้วกลัวอะไร อีกทะเล ทั้งเฮทั้งกล่อง ทั้งยอมเป็นเพื่อนใจ ต้นไม้ สายคลอง พี่น้องกัน สวัสดีเจ้า วันนี้วันจันทร์ เฮามาปะกั๋นแถมแล้วนะเจ้าแฟนๆ วันนี้เป๋นวันจันทร์ตี้ 3 เดือนพฤศจิกายน พุทธศักราช 2568 เป๋นวันเดือนออกเลยเนาะปี้น้อง เดือนออก 13 ค่ำเดือนยี่ โอ้ เดือนนี้ใก้จะเถิงยี่เป็งแล้วเนาะปี้น้องเจ้า ก็เฮาก็จะได้ลอยอัน เปิ้นฮ้องหยัง บ้านเฮาบ่ใจ้ว่ากระทงนะ ต้องบอกว่าสิ่งประดิษฐ์ตี้เฮาทำเนี่ย มันเป๋นเฮือเนาะ ซึ่งข้าเจ้าขอบคุณเลย ขอบคุณแล้วก็อยากหื้อเฮา เวลาเฮาลอยเนาะ ลอยบ่ใจ้กระทงเนี่ยนะ มันเป๋นฮูปเฮือเนาะ ตั้งแต่น้อยๆ เลยนะเจ้า ข้าเจ้าก็ ป้อแม่ก็ซื้อหื้อเนาะ แล้วก็เอาไปลอย เอ๊ะ พอใหญ่มาไปตี้อื่น มันหยังเป๋นมนๆ เนี่ย ก็ต้องขอบพระคุณไปตี้อาจ๋ารย์ศักดิ์ รัตนชัยเนาะเจ้า เพราะว่าเปิ้นมีกำกึ๊ดนะ กำกึ๊ดว่าตี้จะหื้อลำปางเฮาเนี่ยมีก๋านลอย มีก๋านลอยเคราะห์ลอยโศกเนาะ ลอยสิ่งตี้บ่เป๋นมงคลกับชีวิตเนาะ หื้อไปเหียเนาะ ไปเหียจากเฮา แล้วก็เริ่มชีวิตใหม่อี้นะเจ้า เริ่มชีวิตใหม่โดยก๋านหมดเคราะห์ หมดโศก หมดโรค หมดภัยอี้นะเจ้าเนาะ เป๋นความภูมิใจ๋ขนาด กระทงน้อยๆ ของข้าเจ้านี่นะ ตึงเจื้อว่าสมัยข้าเจ้าน้อยเนี่ย กู้คู่กู้คนเลย บ่ได้ก๋ำกระทงใบต๋องเนาะ บ่ได้ก๋ำไปอย่างอั้น แล้วบ่มีใผแป๋งขายด้วย มีตี้เปิ้นจะแป๋งขายนะเจ้า ทำด้วยกระดาษ แล้วเป๋นฮูปเฮือน้อยๆ นะเจ้า ตังในใส่ผางประตีปเนาะ ผางประตีป จ๋ำได้ติดอยู่ในความทรงจ๋ำเนี่ยเจ้า ก็ตื่นเต้นเนาะ จะยังบ่ตันเอาลงลอยเลยเจ้า ก็ขะใจ๋จุดผางประตีปนั่นนะ แล้วมันเป๋นกระดาษเนาะ เอ้ย ไฟมา ไฟจากผางนั่นไหม้กะ ไหม้เหีย บ้านเฮาบ่ได้ฮ้องกระทงเนาะ ฮะ เฮาฮ้องหยัง ข้าเจ้าก็ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวจะนึกออกนะเจ้า แล้วก็ร้องไห้เนาะ ไห้ยามน้อยนะ อันป้อก็ปลอบว่า บ่เป๋นหยัง เดี๋ยวอันเนี่ย มันไปละ เคราะห์โศกน้องบ่เหลือเลยนะ ลอยน้ำไปมันยัง อันไปค้างไปเติ่งอยู่ตี้อันป๋ายน้ำปู๊นอี้นะ อันนี้ของน้องนี่ เคราะห์โศกโรคภัยไปหมดอี้นะเจ้า เปิ้นก็จ้างปลอบเนาะ แล้วเปิ้นก็ซื้อหื้อใหม่นะเจ้า ข้าเจ้าก็ดีใจ๋ ใก้จะเป๋นเดือนเป็งละนะเจ้า ข้าเจ้าอยากจะขอบคุณก่อน ขอบคุณ สวท นะเจ้า ตี้เยียะหื้อข้าเจ้าได้มาปะกับต้านกู้วันเนาะ กู้วันจันทร์นะ แล้วก็วันเสาร์นะเจ้า เวลานี่อันสปอตเปิ้นยังบ่เปลี่ยนเตื้อเนาะ เปิ้นว่าเวลา 16 นาฬิกาอี้นะ แต่เฮาฮู้กั๋นนะเจ้าเนาะ 15 นาฬิกา ว่าหลังข่าวนะเจ้าเนาะ เฮาจะปะกั๋นเป๋นเวลาเกือบนะเจ้า เกือบ 60 นาทีเต๋ม ในรายก๋าน ถ้าเป๋นวันจันทร์นี่ เฮาฮ้องว่ารายก๋านวิทยุลำปางนะเจ้าเนาะ ช่วงครอบครัวสุขสันต์นะเจ้าเนาะ วันนี้บ่ตื่นเต้นก็ตื่นเต้นเจ้า คนเต๋มห้องส่ง ผ่อไปผ่อมา อ๋อ อันต้องบอกว่าผู้ชำนาญก็ต้องฮ้องเปิ้นครูบาอาจ๋ารย์แล้วนะ น้องก้อยอัชราภรณ์นะคะ เปิ้นมานั่งอยู่นี่แล้วก็มีนักศึกษาเจ้า แล้วก็ฮู้ด้วยว่าต่อแต่นี้ไปประมาณ 3 เดือนนะเจ้า นักศึกษาเนี่ยจะมาฝึกงานแหมละเนาะ เฮาเว้นไปสักเดือนนึ่งก่ะ นักศึกษาตี้เกยมาปะกั๋นนะเจ้า แล้วข้าเจ้าก็ได้ประชาสัมพันธ์ไปเปื้อนฝูงนะคะ ป้อแม่ปี้น้องเปิ้นก็จะยิ้มอยู่บ้านหั้นเนาะ ว่า เออ ลูกเปิ้นได้มาฝึกงานอี้เนาะ อันนี้มาบ่ไก๋บ่ไก๋เน่อ ถ้าเอาใก้นี่ก็ราชภัฏลำปางเน่อเจ้าปี้น้อง เป๋นนักศึกษา เออ บ่ได้บอกเฮาว่าปี๋อะหยังเนาะ อ๋อ นักศึกษา โอ้ ฮิมจะจบแล้วเจ้า ปี๋ 4 นะเจ้า นายสุพณรงค์ แสงจันทร์ น้องศรีเจ้า จากราชภัฏลำปาง เปิ้นเฮียนสาขานิเทศศาสตร์ คณะวิทยาการจัดการ โอ้โห ถ้าบ่มา สวท. ลำปางนะ FM 97 เมกะเฮิรตซ์นี่ จะเสียใจ๋นะลูกนะ นะสีนะ เออ แล้วก็อีกสองท่านนะเจ้า ตี้มาไก๋น้อย ลุกพะเยามา พะเยานี่สมัยแต่ก่อนน่ะ เปิ้นเป๋นจังหวัดเดียวกั๋นกับเฮาน่ะ เปิ้นฮ้องบ้านหลายดอยเนาะ ข้ามดอยไปเนาะ มาสองท่านนะคะ คนแรกดีก่อน หื้อเกียรติสุภาพสตรีเนาะ นางสาวณัฐนิชา อินพิบาลนะ น้องนาย เปื้อนฝูงตี้ฟังวิทยุอยู่ เอ๊ะ ฟังก็หาแฟนเฮา ล้วนแต่ สว ตึงนั้น ตี้ฟัง แล้วก็น้องก็ปิ๊กไปบ้านก็ไปบอกเปื้อนเน่อ หื้อฟังกำเต๊อะฮะ 97 เมกะเฮิรตซ์ สวท ลำปางนี่นะ น้องนายนี่มาจากมหาวิทยาลัยพะเยาเจ้า โอ้ มหาวิทยาลัยเปิ้นงามเน่อ ข้าเจ้าก๋ายนี่อดบ่ได้ เลี้ยวซ้าย เลี้ยวซ้ายขึ้นไป โอ้ มันเป๋นมหาวิทยาลัยบนม่อนดอย งาม งามแต๊ๆ ยิ่งจะเข้าหน้าหนาวนี่ ตางมหาวิทยาลัยนี่จะตกแต่งด้วยต้นดอกไม้งามเยอะเลยเจ้า น่าดีใจ๋เนาะ เปิ้นมาจากคณะบริหารธุรกิจ และนิเทศศาสตร์ โอ้โห ตรงเลย สาขาหยังก่อเจ้า สาขาวิชาการสื่อสารสื่อใหม่ โอ้ ป้าถ้าจะต้องไปขอความฮู้น้องพ่อง สื่อใหม่นี่ป้าก็จั่งก็ออกวิทยุเนี่ยนะ มีแหมน้อย ตี้ตาง สวท เปิ้นสอนนะ ก็ว่าจะออกไลฟ์สดเองนะ ก็ฮู้สึกจะก้อยเพิ่มพูนวิชาความฮู้ขึ้นมาหน่อยเนาะ ต๋อนนี้แฟนๆ ตี้อยู่ตางบ้านได้ฟังแล้วนะเจ้าเนาะ เฮามีณัฐนิชา อินพิบาลนะเจ้า แล้วก็คนตี้สามเจ้า นายอนันต์ชัย ชัยปัญญาเจริญ น้องเต้เจ้า อันนี้ก็มาตี้เดียวกั๋นจากบ้านหลายดอยนั่นนะ คณะบริหารธุรกิจและนิเทศศาสตร์ คณะเดียวกั๋น สาขาวิชาการสื่อสารสื่อใหม่ เอาละเจ้า ต๋อนนี้ สวท เฮามีคนมาฝึกงาน ตี้จะได้แลกเปลี่ยนเรียนฮู้นะเจ้า ใค่ขอเปิ่งแฮงแฟนคลับเขาเจ้า โทรศัพท์เข้ามากำเต๊อะนะ เปิ้นจะได้ฝึกฮับโทรศัพท์มือขวา คอนโทรลเครื่องมือซ้ายนี่เปิ้นจะเยียะจาใดนะเจ้า 054 224 55 556 ก่ะ สุมา อู้ ทุกวันก็ลืมเนาะ 054 224 556 นะเจ้า โทรเข้ามา เพื่อเป๋นก๋าน ท่านจะได้เป๋นครูนะเจ้า ได้ฝึกหัดเปิ้นนะเจ้า โทรเข้ามาอู้เอ่ยในรายก๋านนี้ด้วยนะเจ้า นอกจากนี้ข้าเจ้าขอบคุณตาง สวท ท่าน ผอ. อัญชันนะ สอนรำเนาะ ตี้กรุณาหื้อรายก๋านนี้ได้ปบกับท่านทุกวันจันทร์นะเจ้า และขอขอบคุณไปตางเครือข่ายลำปางรักเมืองเก่าเนาะ แล้วก็มูลนิธิชุมชนลำปาง นอกจากนั้นก็คือศูนย์เรียนรู้เพื่อครอบครัวเข้มแข็ง แล้วก็แน่นอนข้าเจ้าอดบ่ได้ขอสักหน่อยเต๊อะเน่อ ขอบคุณสมาคมนิสิตเก่าจุฬาลำปาง ตี้กรุณาหื้ออาคารสถานตี้เนาะ ตี้เป๋นศูนย์ประสานงานของหมู่เฮาตี้เยียะก๋านศูนย์ครอบครัวเข้มแข็งนะคะ ยินดีจ้าดนัก ถ้าจะอู้ก่อนตี้จะอู้กั๋นเรื่องตี้มีความสุขตี้สุดคือเรื่องครอบครัวนะเจ้าเนาะ ก็อยากจะขอบคุณ โอ้โห เปิ้นฮ้องว่าศรัทธาตี้หลั่งไหลมาในตะวานี่นะเจ้า ตะวานี่มีก๋านทอดกฐินตี้วัดพระเจ้าตันใจ๋นะเจ้า ต้องบอกว่า อันนี้ความเห็นของอันฆราวาสนะเจ้า บอกว่าคนนักหนานะเจ้า แน่นไปหมดตึงอันนอกอุโบสถ แล้วก็ในโบสถ์นะเจ้า แน่นไปหมด แล้วก็คนละนิดละหน่อยแต๊ๆ คนละ 10 ละ 20 ละ 100 นะเจ้า โอ้โห ก็ได้เงินกฐิน กราบขอบพระคุณนะเจ้า ก็เป๋นพระคุณอย่างยิ่ง ตี้ท่านเจ้าอาวาสแห่งวัดพระเจ้าตันใจ๋ ได้มอบนะเจ้า เงินปัจจัยอันเป๋นก๋านทำบุญกฐิน และก็มี ต้องบอกว่าเหมือนคำสั่งเลยนะเจ้าว่า เงินกฐินนี่ขอมอบถวายและหื้อหมู่เฮาตังหลาย ไปบริหารจัดก๋านสร้างพระแท่นตี้ตั้งของกษัตริย์พระองค์แรกของ เขลางค์นคร หื้อสำเร็จ หื้อจงได้อี้นะเจ้า โอ้ย คนยกมือสาธุขึ้นพร้อมกั๋นนะเจ้า แล้วก็บ่ใจ้เปียงแต่อั้นนะเจ้า บ่ได้หมายความว่าอันตี้บริจาคกั๋นมานะเจ้า ได้สร้างสำเร็จแล้ว ก่ำลังจะฮอมต่อๆ ไปอีกนะเจ้า เพราะว่ามันบ่ใจ้อันเป๋นแสนนะเจ้า มันเป๋นล้านนะเจ้าเนาะ แล้วก็จะเข้าบัญชีของวัดนี่แหละเจ้าเนาะ ซึ่งต้านสบายใจ๋ได้ เฮาคนลำปาง คนพะเยานะเจ้า คนเจียงใหม่ คนละปูน จะฮอมแรงกั๋น เพราะถ้าอู้แล้วเนี่ย กษัตริย์องค์นี้คือพระเจ้าอนันตยศนี่นะเจ้า อาจจะนับได้ว่าเป๋นกษัตริย์แห่งล้านนาเนาะเจ้าเนาะ เพราะในยุคของต้านเมื่อ 1,300 กว่าปี๋มาแล้ว ยังมีเตื้อนะ เมืองตี้จื้อว่าพิงคนคร หรือเมืองพะเยายังบ่มีเนาะ จะมีก็มีหริภุญชัยนี่แหละเจ้าเนาะ แต่ว่าเป๋นเมืองตี้แม่เปิ้นอยู่ อ้ายเปิ้นอยู่นะเจ้า แต่เมื่อเปิ้นได้ฮับสั่งเนาะ แม่เปิ้นฮับสั่งหื้อพระเจ้าอนันตยศไปแป๋งเมืองใหม่ ต้านก็มุ่งหน้ามาตี้แผ่นดินตี้เป๋นลำปางขณะนี้ แล้วก็แป๋งเมืองใหม่ขึ้น ขอหื้อป้อแม่ปี้น้องและต้านผู้ฟังได้จื้นใจ๋ตวยว่า เมืองลำปางเฮานี่สร้างขึ้นก่อเกิดจากความฮักนะเจ้าเนาะ จากความฮักของแม่ตี้มีต่อลูก บ่ได้ไปรบราฆ่าฟัน บ่ได้ไปชิงมาเนาะ บ่ได้ไปยึดมาหรือทำร้ายจิตใจ๋ใผเลย เป๋นเมืองตี้ก่อเกิดด้วยความฮักของแม่ตี้มีต่อลูก เพราะฉะนั้นในช่วงเวลานึ่ง พระนางจามเตวีก็เลยเสด็จมาอยู่กับ เป๋นก๋ำลังใจ๋เนาะ บ่หื้อลูกตังสองซึ่งเป๋นแฝดผิดพ้องหมองใจ๋กั๋น ว่าแม่ฮักใผนักใผน้อยอี้นะเจ้า อยู่กับปี้อ้ายเนาะ พระเจ้ามหันตยศตี้ละปูนแล้ว ในเวลาต่อมานะเจ้า ก็เสด็จมาเยี่ยมพระเจ้าอนันตยศ ณ นครเขลางค์นะเจ้า แล้วบ่ได้มาเยี่ยมกำเดียวนะเจ้า ประทับอยู่เป๋นเวลาเถิง 6 ปี๋ตวยกั๋น ตี้นครเขลางค์นี่ น่าดีใจ๋กับเจ้า จาวลำปางเนาะ เฮาอู้เถิงพระนางจามเตวี ก็จะนึกเถิงละปูน ตอนนี้บ้านพี่เมืองน้องนะเจ้า ต้านมาอยู่ตี้นี่นะเจ้า 3 ปี๋แรกเนี่ย ต้านอยู่ตี้เมืองตี้ลูกสร้างหื้อ คือเวียงอาลำปาง ตี้ไหนหอ แถวๆ วัดพระเจ้าตันใจ๋นั่นแหละเจ้า ดูลอเนาะ บ่น่าเจื้อ ข้าเจ้าอู้ไปก็ขนลุก เพราะหยัง ไปทำบุญวัดพระเจ้าตันใจ๋ บ่ฮู้เจ้า บ่ฮู้ประวัติศาสตร์อันนี้เนาะ วันนี้เล่าเรื่องนี้ เพราะว่ามันเป๋นเรื่องของครอบครัวเหมือนกั๋นนะเจ้า แม่ตี้ฮักลูก และสร้างความยุติธรรมภายในครอบครัวหื้อเสมอหน้ากั๋นนั่น ลูกจะฮักกั๋นเจ้า เพราะฉะนั้นเฮาจึงฮ้องเมื่อ 1,300 ปี๋ ระหว่างหริภุญชัยกับนครเขลางค์ว่า บ้านพี่เมืองน้อง โอ้โห นี่ชัดๆ เลยนะ ตี้อื่นก็บ่สามารถจะใจ๊กำนี้ได้แน่นเต้าเฮาน่ะเจ้า แน่นเต้าละปูนกับลำปาง เพราะเป๋นบ้านพี่เมืองน้อง แต๊ๆ เลยเจ้าเนาะ เพราะฉะนั้นก็ขออนุโมทนาสาธุกับผู้ตี้ได้ร่วมบุญกั๋นนะเจ้า ร่วมบุญกฐิน และจะร่วมต่อๆ ไป 10 บาท 20 บาท บ่ใจ้ปัญหา บ่ใจ้ประเด็นเน่อเจ้า ขอหื้อคนลำปางตี้ได้อยู่เมืองนี้เนาะ ได้กิ๋นอิ่มนอนอุ่นตี้นี่นะเจ้า ได้ฮอมได้สร้างพระแท่น ไปตี้ไหนเปิ้นก็มีฮูปสักการะเนาะ แล้วลำปางลอ เฮาจะมีก็เพราะฝีมือของหมู่เฮาในยุคนี้แหละเจ้า และจะประดิษฐานอยู่ ณ แผ่นดินตี้เปิ้นเกยอยู่ด้วย คือแถวๆ บริเวณวัดพระเจ้าตันใจ๋นะเจ้าเนาะ ค่ะ ได้รายงานหื้อต้านทราบแล้วเนาะ เกี่ยวกับก๋านทำบุญฮ่วมกั๋น ซึ่งข้าเจ้าก็ได้ขออนุญาตประชาสัมพันธ์ไปเนาะ ทาง สวท ลำปางแห่งนี้ และ ณ ก่อนจะเข้าเนื้อหาสำคัญ คือเรื่องของครอบครัวสุขสันต์ ข้าเจ้าก็อยากจะหื้อต้านได้ฟังเพลงนะเจ้า สักเพลงนึ่งนะ ฟังเพลงนี่แล้วสบายใจ๋แล้ว เฮามาฟังกั๋นเรื่องของก๋านพัฒนาเลี้ยงดูละอ่อน เพราะข้าเจ้าเจื้อว่า ละอ่อนเนี่ยคือกำลังสำคัญ คือตั๋วแทนของเฮา สักวันเฮาก็จะจากไปนะเจ้าปี้น้อง แต่เฮาบ่จากไปแล้วหาย ลูกหลานตานเต้าตี้เฮาเลี้ยงอย่างถูกวิธี เลี้ยงด้วยวิธีที่ใช่ เอ็นะเจ้า นั่นแหละจะมาดูแลแผ่นดินเกิดแห่งนี้ ปี้น้องเจ้า แผ่นดินนี้สืบทอดมาเป๋นพันกว่าปี๋ และเฮาก็จะสืบต่อไปยังลูกหลาน ด้วยก๋านเลี้ยงดูลูกในยุคตี้สิ่งต่างๆ มันเปลี่ยนแปลงโวยแต๊เหนอ ผันผวนนะ แล้วก็ไม่แน่นอนนะเจ้า แต่เฮาจะเลี้ยงลูกหื้อผ่าน หื้อยืนอยู่ได้นะเจ้า ด้วยขาของตั๋วเอง ล้มแล้วก็ลุกได้ในยุคนี้นะเจ้า ตี้อะหยังมันเปลี่ยนแปลง แต่ลูกเฮาเข้มแข็ง ฟังเพลงก่อนนะเจ้า สักหนึ่งเพลง ด้วยฝีมือของนักศึกษาเจ้า เจ้า ปิ๊กมาปะกั๋นแหมกำนะเจ้าเนาะ หลังจากฟังเพลงศรัทธา แหม ปลื้มใจ๋ขนาดตี้มีวัยเจนต่างๆ นะเจ้า มาแจมมาฮ่วมงานนี่นะ เปิ้นจะเปิดเพลงตี้อยู่ในความนิยมของเปิ้นเนาะ เพลงศรัทธานี่ แต่ตี้จริงหมู่เฮา สว เฮาก็ฟังแล้วม่วนนะเจ้าเนาะ หื้อกำลังใจ๋กั๋นจัดดี แอบนึกในใจ๋ เอ๊ะ เปิ้นเปิดหื้อกำลังใจ๋ตั๋วเก่าหรือเปล่า หื้อกำลังใจ๋ตั๋วเองว่า มาครั้งแรกเข้า อ้าว ท่านตี้ฟังอยู่ก็จ้วยหื้อกำลังใจ๋ลูกหลานตานเต้าเน่อ ขอบคุณนะเจ้า คุณสงวน หั่นพงษ์กุล โอ้ เข้ามารายแรกเลยเจ้า ท่านแรกเลย สวัสดีครับป้าพิมพ์ และผู้ร่วมรายการทุกท่านครับ ขอต้อนฮับคณะน้องๆ นักศึกษาฝึกงานกู้คน ขอหื้อได้ฮับความฮู้และประสบก๋ารณ์จากก๋านฝึกงานครั้งนี้อีก เตื้อนี้นักๆ นะครับ เป๋นก๋ำลังใจ๋หื้อทุกท่านเลยครับ นะ แล้วเจ้า และนอกจากนั้น โอ้ ยังมีคุณเดือนนะ คุณเดือนจรัตน์ ณ ลำปางนะเจ้า ตี้ส่งก๋ำลังใจ๋เนาะ ส่งฮูปมาเนาะ หื้อกำลังใจ๋กับน้องๆ ข้าเจ้าอยากจะบอกว่าลูกๆ นะเจ้า ลูกตึงนั้นน่ะนะเจ้า ตี้มาฝึกงานตี้นี่ เอ๊ะ อู้ไปก็อดภูมิใจ๋ไปบ่ได้ สวท ลำปางบ่ได้เป๋นเพียงตี้ตี้กระจายเสียงทำหน้าตี้ประชาสัมพันธ์ หื้อได้ฮับข่าวและความฮู้และความสุขเต้าอั้นนะเจ้า ยังเป๋นสถานศึกษานี่ ตี้ฝึกงาน ตี้ลูกหลานเนี่ยจะได้สัมผัสแต๊ รับรองเลยเจ้า เฮียนมาตลอดจ๋นจบปี๋ 4 ปี๋หยังก็ต๋ามจ้างเต๊อะ แต่บ่ได้แตะสักกำอะ เครื่องไม้เครื่องมือนี่นะ ก็เหมือนอย่างเฮายื่นหนังสือว่ายน้ำหื้อละอ่อนเนาะ บอกเล่มหนาเบ้อเร่อเลย ราคาสัก 1,000 อ่ะ อ่านจบแล้วมันว่ายน้ำได้ก่อ มันก็ว่ายน้ำบ่ได้ก็เหมือนกั๋นนะเจ้า ตี้มาฝึกงานนี่เนาะ วิชาความฮู้เต็มปุมเต็มปูมเลยเจ้า แต่มันเป๋นเพียงความฮู้หรือ knowledge เนาะ มันเป๋นความฮู้ 3 วันก็ลืมแล้วนะเจ้า อย่างข้าเจ้าเกยนึกเนาะ โอ้ ท่องหนังสือสอบแต๊เนอะ สอบก็ติ๊กถูกติ๊กผิดได้ พอออกห้องมาลืมหมดเจ้า ย้อนหยัง มันเป๋นความฮู้ตี้อยู่ ตี้ต้องจ๋ำ มันบ่ใจ้เรื่องของความเข้าใจ๋ แต่ทันทีตี้ได้แตะได้กำเนาะ เพราะฉะนั้นขออนุญาตนะเจ้า ถ้าผิดพ้องหมองใจ๋ เสียงหายเสียงขาด หรืออะหยังก็ต๋ามเกิดความสะดุดขึ้นมา ปี้น้องจะหื้ออภัยลูกหลานนะ แม่นก่อเจ้า ลูกหลานตี้มาฝึกงาน เพราะผิดคือครูนะเจ้าเนาะ และภายใน 3 เดือนนี่ หมู่เฮาจะผลิตนะ นักสื่อสารประชาสัมพันธ์ตี้มีคุณภาพอย่างแน่นอน จ้วยกั๋นนะเจ้า ฮ่วมกั๋นนะเจ้า ส่งข้อความนะ จะหื้อกำลังใจ๋หรือจะโทรเข้ามา ก็ยินดีอย่างยิ่งนะเจ้า ถือว่ารายก๋านนี้เป๋นก๋านสื่อสองตางเนาะ ท่านอู้กับข้าเจ้าตวยเนาะ แล้วก็อู้กับลูกหลานตี้มาฝึกงาน ข้าเจ้าจะฮ้องว่าลูกศิษย์ท่านนะเจ้าเนาะ โอ้โห เปิ้นตั้งใจ๋แต๊นะเจ้า ปิ๊กมาอู้เถิงเรื่องครอบครัวสุขสันต์ ข้าเจ้าจะมุ่งเน้นไปในก๋านสร้างคนเนาะ พัฒนาคน ส่วนใหญ่แล้วเนื้อหาเนี่ยจะอู้เถิงลูกหลานต๋านเต้า ตี้ข้าพเจ้าเน้นเนาะ ว่าจะไปลืมเน่อ ละอ่อน ละเด็กละอ่อนวัยน้อยๆ เนี่ย เป๋นวัยมหัศจรรย์ เปิ้นฮ้องว่าช่วงเวลาโอกาสทอง คือ 3 ขวบเถิง 6 ขวบนี่ ป้อแม่ ป้ออุ๊ย แม่อุ๊ย แม่หม่อน ป้อหม่อนตวยเจ้า สามารถสร้างคนดีของชาติได้นะเจ้าเนาะ สร้างจาใด สอนนะ สอนบ่ใจ้สั่งนะ แล้วก็ตั้งเป้านะเจ้าว่าจะสอนอะหยัง บ่ใจ้สอนไปเรื่อย ปะหน้าเมื่อใดก็สอน สอน สอน อันนั้นมันหน้าก่ายนะเจ้าเนาะ ตั้งเป้าเจ้า เฮาอยากพัฒนาลูกในด้านไหนเนาะ เช่น ใค่หื้อเปิ้นเป๋นคนอู้ม่วนนะ อู้เจ้าก็กำ อู้ครับ มีหางเสียงเอ้ยนะ ตั้งเป้าเลย ข้าจะสอนลูกข้าหลานข้า หื้อเป๋นคนอู้ไพเราะ เอ้ยนะเจ้า ด้วยก๋านจบลงมีหางเสียง อู้เจ้า อู้ครับ เอ้ยนะเจ้า ตั้งเป้าอย่างอี้ปุ๊บ ก็สอนนะ สอนแล้วยังได้ฝึกเจ้า บ่ใจ้สอนเตื้อเดียว และแหมวันก็ลืมเนาะ นึกใจ๋ขึ้นได้ก็สอน ถ้าอย่างอี้บ่สำเร็จเจ้า เปิ้นฮ้องว่าต้องฝึก ฝึกแป๋ว่าทำหมั่นๆ นะ ฝึกเรื่องอะหยังก็ฝึก แล้วก็เปลี่ยนโจทย์ไปเนาะ แต่ว่าฝึกเรื่องนั้นหื้อสำเร็จ ตี้สำคัญตั้งไว้ในใจ๋นะเจ้า ป้อแม่ปี้น้อง ว่าจะอู้ สอนเปิ้นอู้หื้อมีหางเสียงนี่ จะฝึกสักเดือนนึ่งกะ ก็ว่าจะอู้ จะฝึกเปิ้นสัก 2 เดือนนี่นะ ต้องตั้งเป้านะเจ้า เนี่ย อันนี้ข้าเจ้าบ่ได้อู้คนเดียว ข้าเจ้าเอามาจากทฤษฎีห้าต้อง นี่ ห้าต้อง หนึ่ง ต้องตั้งเป้าเนาะ สอง ต้องสอน ไม่สั่งนะคะ แล้วก็สาม ต้องฝึก ฝึกแป๋ว่าเยียะหมั่นๆ นะเจ้า สี่ ต้องกำหนดเวลาให้ชัดเจนเนาะ บางอันเดี๋ยวเฮาเลื่อยเปื่อยเจ้า เฮานี่หมายถึงป้อแม่ผู้ปกครอง และสุดท้าย ต้องหื้อได้ลูกหลานเฮา ต้องได้ฮับความฮู้สึกมั่นคงนะ มั่นคง อบอุ่น และฮู้สึกวางใจ๋เฮา เพราะฉะนั้นเวลาสอน เวลาฝึก ถ้าด่านี่บ่ได้นะเจ้า ถ้าเดียดนี่บ่ได้นะเจ้า บ่ได้ตั๋วนี้ตั๋วสุดท้ายนะ เพราะฉะนั้นทฤษฎีห้าต้องเนี่ย จัดดีเจ้า ข้าเจ้าไปทดลองแล้ว ท่านตี้ฟังอยู่นะเจ้า ลองทดลองดูเจ้า เนาะ กับลูกกับหลาน วัยรุ่นยังใจ๊ได้เลยเจ้า เนาะ ถ้าเฮาปากมันๆ นี่นะ หมายความว่าใค่สอนบ่ได้ก็สอนนี่นะ วันนี้เป๋นเรื่อง เรื่อง เปิ้นจะมองว่าเฮาแซ่มเนาะเจ้าเนาะ แล้วท่านหันก่อเจ้า ประเดี๋ยวเนี่ย ช่องว่างระหว่างวัยรุ่นเนาะ กับหลานเฮา ลูกเฮาเนี่ย กับเฮาเนี่ย มันเยอะขึ้น โดยเฉพาะ สว เข้ามาใก้ๆ เนี่ยเจ้า เพราะอย่างข้าเจ้าว่าเนี่ย มันขี้แซ่มเนาะ ขี้จ่มนะ แต่เปิ้นบ่อู้หรอกเจ้า เปิ้นน่าฮัก ส่วนใหญ่นะ เปิ้นเก็บไว้ในใจ๋ แล้วเปิ้นเดินไก๋ๆ เลยเจ้า เพราะฉะนั้นเฮาใจ๊ทฤษฎีห้าต้องนะเจ้า หนึ่ง ต้องตั้งเป้านะคะ สอง ต้องสอน ไม่สั่งนะคะ และสาม ต้องฝึกนะ สี่ ต้องกำหนดเวลา และสุดท้าย ต้องให้มีอารมณ์หรือบรรยากาศแห่งความไว้วางใจ ถ้าท่านกอดเปิ้น หอมเปิ้น จมเปิ้น รับรองเจ้า ยมอย่างเตียนไขนี่ ละอ่อนชอบชมค่ะ เนาะ เดือดเมื่อไหร่ ด่าเมื่อไหร่ เซลล์มันหดเลย ยังจ๋ำเรื่องเซลฟ์ได้ก่อเจ้า เซลฟ์คือตั๋วตน ความรู้สึกนึกคิดตี้มีต่อตั๋วเอง พอเฮาด่าเปิ้นนะเจ้า ความรู้สึกต่อตั๋วเก่าหดลงเหลือตั๋วน้อยเดียว โอ้ โดนด่า เฮาบ่ดีกะ เห็นนะ อัน เฮาน่าจังกะ ย่าเลยด่า ยายเลยด่า แม่เลยเดือด นะ เซลฟ์ตั๋วนี้นะคะ มันเป๋นกำฝรั่งเนาะ SELF นะเจ้า เซลฟ์ก็คือตั๋วตนเนาะ ละอ่อนตี้กล้าหาญชาญชัยยืดอกนี่นะ ครูถามก็ตอบ บ่ฮู้ก็ถาม เนี่ย นั่นน่ะ เซลฟ์ดี เซลฟ์แข็งแรงนะ เพราะฉะนั้นสิ่งเหล่าเนี้ย ถ้าเฮาบ่สร้างหื้อลูกเฮา บ่มีเจ้า เขาสะเปะสะปะ เขาเดินไปในหนทางตี้คดเคี้ยวไปมา เฮาต่างหากตี้เป๋นป้อแม่เนาะ ตี้จะจ้วย เฮาบ่ใจ้ไปนำตางนะเจ้า เฮาจะจ้วยประคองเปิ้นเนาะ ประคองเปิ้นไป เปิ้นฮ้องว่าป้อแม่สมัยใหม่นะ ให้ความเท่าเทียมนะ เปิ้นมีกำกึ๊ดของเปิ้น แต่เนื่องจากเขาเป๋นไม้อ่อนนะ มีอะไรก็อาจจะออกนอกลู่นอกทางได้ เฮาก็จ้วยต้อมจ้วยบอก บอกนะเจ้า บอกบ่ใจ้เดือดนะเจ้า รับรองเจ้า ลูกบ้านนั้นบ่นำความทุกข์มาหื้อเลยเจ้า เนาะ ข้าเจ้าเกยอู้เถิงเรื่องพัฒนาลูกด้วยทักษะสมอง EF เนาะ ท่านคงจะบ่ลืม ถ้าลืมโทรเข้ามาบอกนะเจ้า ข้าเจ้าอู้ได้เจ้า เจ้าจะย้ำจะทวนหื้อเลย แต่อู้ง่ายๆ นะ บัดนี้ก็คือ สมองส่วนหน้าของเฮานี่นะเจ้า มันต้องฝึกเจ้า อย่างส่วนสองส่วน คือส่วนท้ายทอยกับส่วนก๋างนี่ มันทำงานเองอัตโนมัติตั้งแต่แว่ออกมาเลยนะเจ้า อัตโนมัติเจ้า อย่างตี้ว่าตี้ง่อนนี่นะ มันเป๋นสมองส่วนท้ายทอย มันทำงานโดยอัตโนมัติ เพื่ออะหยัง เพื่อเอาตั๋วรอด เพราะฉะนั้นมันต้องไปสอนเจ้า เนาะ มันหิวขึ้นมา มันไห้ได้เลย สมองส่วนกลางนี่คือส่วนอารมณ์นะ และความรู้สึก และเป็นส่วนข้อมูลจดจำ สองส่วนนี้มันทำงานเลย ร่างกายมนุษย์นี่วิเศษนะเจ้า ข้าเจ้าก็บ่ฮู้ว่า AI นี่มันจะเต้าอันนี้ และส่วนที่สามคือส่วนหน้าผากนี่นะ เป็นส่วนที่จะต้องพัฒนา รอการเจียระไนเนาะ เจียระไนให้เป็นดั่งเพชรเม็ดงาม และใผเจียหอ ผู้ปกครองค่ะ ป้อแม่ ป้ออุ๊ยแม่อุ๊ยเนาะ เจียระไนกำนี้คือ ไม่ใช่ไปนั่งสอน ทุกสิ่งเปิ้นจะจ๋ำจากเฮานะเจ้า ป้อแม่คือครู คือแบบอย่าง ป้อแม่บ้านใดเป๋นจาใด ลูกก็เป๋นจานั้นเจ้า คำโบราณจึงกล่าวไว้ว่า เป็นลูกไม้หล่นไม่ไกลต้น หันก่อเจ้า มันเป๋นหน่วยหยังหั้นนะ เกิดจากต้นหยังมันก็ต้องเป๋นพันธุ์นั้นน่ะ บ่มีเจ้า ออกเก๊าบ่ม่วง หน่วยบ่ม่วง ออกลูกก็ต้องเป๋นหน่วยบ่ม่วง มันบ่ผิดเพี้ยน บ่หาย บ่เปี้ยน เฮาเยียะจาใดลูกเป๋นจานั้น เฮาอู้ดี เฮาก้อยป้อยอเนาะ เฮาก้อยอารมณ์ดีๆ กับเปิ้นน่ะเนาะ เปิ้นก็จะฮับความฮู้สึกได้ แต่ถ้าเฮาหื้ออารมณ์นำ เดียดเปิ้น จ่มเปิ้น ด่าเปิ้น ไม่มี เปิ้นก็เลียนแบบอะค่ะ เปิ้นก็ใผอะ ใผเป๋นตั๋วอย่าง ใผเป๋นต้นแบบ ใผเป๋นปิมพ์เนาะ ใผเป๋นแม่พิมพ์ ก็จะผลิตลูกแบบนั้นออกไป ความฮู้เหล่านี้ตี้ข้าเจ้าตังหลายตางมูลนิธิชุมชนลำปาง นำไปสู่เนาะ ปี้น้องในหลายๆ อบต. นะเจ้า เทศบาลเนี่ย ตำบลเนี่ย เป๋น 30-40 แห่งนี่นะเจ้า ผู้ปกครองจะฮู้สึกชื่นชมมาก ซึ่งหมู่เฮามาสรุปกั๋นว่า อ๋อ พ่อแม่รักลูกนะ แต่บางทีไม่รู้จะทำอย่างไร เออ ต้านว่าแป๊ะแต๊ก่อเจ้า แต๊ก่อเจ้า ว่าบางทีก็ไปบ่ถูกเหมือนกั๋นนะ ว่าจะเยียะจาใดหื้อเขาเป๋นจานี้นะ เยียะจาใดหื้อเขาเป๋นจานั้นเนี่ย วันนี้ข้าเจ้าจะบอกคาถาเจ้าเนาะ โอ้ เหลือเวลาอีกบ่นัก คาถาเลี้ยงลูกนะเจ้า ถ้าเลี้ยงลูกเนี่ย ขอหื้อต้านดูแลเปิ้นในเรื่องกิ๋น นอน กอด เล่น เล่า ทำงานบ้าน และช่วยเหลือตัวเอง นี่แหละเจ้า หกเรื่องเนี่ย มันบ่ยากเลยเนาะ บ่ต้องไปซื้อตำราไหนเลย เพราะมันเป๋นชีวิตเฮาอยู่แล้ว แต่ทั้งหกสิ่งนี่ ทั้งหกกิจกรรมนี่ มันสร้างก๋านเรียนฮู้หื้อลูกเฮาเจ้า กิ๋นแป๋ว่าใด กิ๋นนี่แป๋ว่าดูแลเปิ้นดีๆ หื้อเปิ้นกิ๋นครัวดีเนาะ ซึ่งอยู่ในธรรมชาตินี่แหละ คนเมืองกอกนะ เปิ้นมาเยี่ยมหมู่เฮา เปิ้นว่าเปิ้นขอยปะโธ่ หมู่เฮาเนี่ยมีผักไม้ในบ้านในสวน ตี้บ่มีสารเคมีเนาะ แล้วก็เป๋นผักใบเขียวเนี่ยนะ ตี้สามารถจะหื้อลูกเฮากิ๋นได้โดยปลอดภัย แน่ เอาล่ะ เพราะฉะนั้นเรื่องกิ๋นสำคัญนะเจ้า เพราะมันจะไปจ้วยเสริมสร้างเส้นใยสมอง หื้อก่อเกิดและผสานกั๋นนะเจ้า เป๋นเครือข่ายตี้แข็งแรงอยู่ในอ่องออนี่เจ้านะ เพราะฉะนั้นหื้อกิ๋นดีๆ กำว่ากิ๋นบ่ดี ข้าเจ้าบ่ต้องลงนะในรายละเอียดเนาะ หมู่เฮาฮู้ดี โดยเฉพาะครัวลำนี่มักจะบ่ดี ข้าเจ้าสรุปเองเถอะ ครัวตี้เฮามักลำนี่นะ มักจะ มันจะบ่ก้อยเลิศนะเจ้า ต่อไป นอน นอนนี่ก็เหมือนกับกิ๋นเจ้า คือเฮาต้องหื้อความสำคัญกับก๋านพักผ่อน โดยเฉพาะละอ่อนน้อยนะเจ้า ต้องได้นอน ต้องได้พัก ต้องได้นอนก๋างวันนะเจ้า เพราะทันทีที่นอนเนี่ย เวลานอนเนี่ยมันจะมีสาร สารที่บำรุงร่างกายก่อเกิดขึ้นนะ และสารตัวนั้นเป็นประโยชน์อย่างยิ่งกับเด็กนะเจ้า แม้แต่คนใหญ่เนาะ สูงวัยเนี่ย เปิ้นยังหื้อนอนเลยเจ้า พักก๋างวัน หื้องีบ หันก่อเจ้า ต่อไปนะคะ กินนอนกอด โอ้โห อันนี้บ่ต้องซื้อ บ่ต้องหา มีหัวใจ๋อย่างเดียวเจ้า ก๋านกอด เดี๋ยวข้าเจ้าจะไปหานะ เปิ้นฮ้องว่าพลังแห่งก๋านกอด มีคุณพ่อคนนึ่งบอกว่า ผมบ่เกยกอดลูกครับ ในเวทีนะเจ้า ผมบ่เกยกอดลูกครับ เฮาก็ฮ้องมาเลย เชิญมาเลยนะเจ้า หื้อป้อกอดลูกนะ แล้วก็บอกอะหยังดีๆ กับลูก โอ้ น้ำต๋าย้อย น้ำต๋ายัวนะ เพราะอะหยัง ความรักความอบอุ่นอย่างนี้ไม่เคยทำ ลองดูนะเจ้า พลังแห่งการกอด กินนอนกอด เล่น เล่นนี่คือหื้อเด็กได้เล่นเจ้า เล่นนักๆ คุณหมอประเสริฐ ผลิตผลการพิมพ์บอก สูตรเลี้ยงลูกนะ คือให้เล่น เล่น และเล่น เอนะเจ้า กินนอนกอดเล่น เล่า เล่านิทาน อัลเบิร์ต ไอน์สไตน์นะ เป๋นนักวิทยาศาสตร์ตี้ได้รับรางวัลยอดเยี่ยมของโลกนะเจ้า บอกว่าจะเลี้ยงลูกได้ดี ต้องให้ลูกได้ฟังนิทาน ข้าเจ้าบ่ได้อู้ไปเรื่อยนะเจ้า ถ้าบ่มีนิทาน เล่าเจียเจ้า เล่าอะหยังก็ได้หื้อฟังทุกวัน หรือก่อนนอนทุกคืนนะเจ้าเน่อ กินนอนกอดเล่นเล่า ให้ทำงานบ้าน อย่าจ้วยนะเจ้า ต้องพยายามหื้อเปิ้นฝึกตั๋วเองนะ และช่วยเหลือตั๋วเอง กระดุมกระเดิมนี่ใส่เสื้อเอง กระโปรงเอง ตั้งแต่ลงไปลงศูนย์เด็กเล็กนะ โอ้ย วันนี้ข้าเจ้าก็ม่วนแต่เนิน แล้วก็อู้ไปก็ฟังไปนะ เอ๊ะ จะมีเสียงโทรศัพท์เข้ามาก็ บ่เป๋นหยังเจ้า วันนี้ลูกศิษย์ ถือเป๋นลูกศิษย์เนาะลูกเนาะ ลูกศิษย์ข้าเจ้าบ่ได้ฝึกฮับโทรศัพท์ เอาเป๋นคราวหน้าก็ได้เจ้า แต่วันนี้ โอ้ย หมดเวลาเหียแล้ว ก็เป๋นอันว่า วันนี้ฝากเนาะ ฝากไปเลย กินนอนกอดเล่นเล่านะคะ ให้ความสำคัญกับเด็กวัยเล็กนะ เยาวชน ข้าเจ้า วันนี้ข้าเจ้าก็เลยต้องขออนุญาตนะเจ้า ต้องพบกั๋นวันจันทร์หน้า เวลาบ่าย 3 โมงหลังข่าวนะเจ้า ข้าเจ้าพิมธิดา ดีบุกคำ ต้องขออนุญาตอำลาท่านไปก่อน สวัสดีเจ้า